강아지가 물소리를 들으면 왜 흥분하는지 궁금하지 않으셨나요? 그 이유는 강아지의 본능과 관련이 있습니다. 물소리는 강아지에게 자연적인 자극을 줍니다. 흐르는 물소리는 강아지의 야생 본능을 깨우며 물을 찾아야 한다는 생존 본능과 연결되기도 합니다. 또한 물소리는 새로운 환경을 탐험하고 싶은 호기심을 자극합니다. 이런 자극은 강아지를 신나게 만들고 경우에 따라 흥분하거나 짖는 반응으로 나타날 수 있습니다. 특히 활발한 성격의 견종일수록 이러한 반응이 더 두드러질 수 있습니다. 이런 행동은 자연스럽고 건강한 본능이지만 과도한 흥분이 문제될 경우 차분히 진정시켜주는 훈련도 필요합니다.